ครับผม สวัสดีครับ มื้อนี้ก็มาพ้อกับโจอุดรเคยรู้จักพวกเราครับ มื้อนี้ได้หนึ่งไก่ครับผม ไก่ใต้น้ำ น่องไก่แซ่บๆ เด้อพี่น้องครับ แจ่วบอง ขาดบ่ได้ครับ แจ่วบอง เบิ่งข้าวเต็มติบพุ้นเด้อ แจ่วแบง แจ่วแบง ข้าวเต็มกระติกครับ ลวกผักครับผม ผักกรอบๆ กินนำกัน มาพี่น้อง กินหอมกันครับ มา มา ครับ ไก่ใต้น้ำ หนึ่งไก่แซ่บๆ น่องไก่ครับผม มาเด้อ เอาแซ่บๆ กัน ฝากกดไลค์กดแชร์ให้ด้วยครับผม กดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ด้วยนะครับ ฝากทุกๆ ท่านนะครับผม โฟกัสไหม โฟกัสไก่ไหม โจอุดรจักบาทนะครับ ไก่ ไก่ ครับครับ โอเค น้ำไหมครับ ผัก นึ่งผัก ลวกผัก นึ่งผัก ใบมะกรูดหรือเปล่า เจ้านะ นัวบ่ ครับ ครับ จำนำนัวๆ พี่น้อง ครับ จัดเด้อผู้ใดหิวข้าว หนึ่งเองครับ ยากกว่าสิหนึ่งมันตัวละบ่มีเตาถ่านย่านบ่เปื่อย ตอกกัน มันโดน ใส่เตาแก๊สเอา ว่าสิหนึ่งตัวนึงนั่นแหละ มื้ออื่น มื้ออื่นกินไก่พะโล้บ่ฮะ ขาหมู ขาหมู คากิเหรอ เอาคือไปวางข้างหน้าค่ะ เบิ่งผักมัน ซดน้ำแบบ กระเจี๊ยบ มันบ่ มัน เขาเรียกว่ากระเจี๊ยบไหม ขอทาน นัวดีครับ แซ่บเลย แซ่บปะ แซ่บปะ เขาทำอาหารอร่อย ใส่ผงชูรสหลาย ผักลวกตามมัน คือแจ่วแบบ แจ่วข้ามยังไง ผักสด มีทั้งสดทั้งนึ่ง แล้วก็แบบ มื้ออื่นตลาดใหญ่ มื้ออื่นตลาดใหญ่ทุกคน กระดาษมัน สิไปเบิ่งคากิมื้ออื่นน่ะ ถ้าเที่ยเขาบ่มาก็จั่งกิน มีไก่ทอดอยู่ ไก่ทอดเป็นตัวน่ะ เหรอ ไก่ทอดเป็นตัว กินกับหยังคะ ตำบักหุ่งบ่ หมูก็อดแล้ว แต่เอฟซีไว้ให้กินเมี่ยงเมืองว่าซั่น เมี่ยงข่า แต่เมี่ยงปลาร้า เนาะ บ่เป็นดอก สับข่าใส่ มันบ่คือจัง เฮ้ย ครับผม ผักอันนี้ดีเด้อทุกคน มันเมี่ยง มันเป็นเมือกๆ มันเป็นเหนียวๆ นะ ครับน้อง กระเจี๊ยบเนี่ย อ๋อ เขาเป็นบักถั่วเละบ่ บ้านเขาบักถั่วเละ บักถั่วเละบ่ มันซอยแบบสมานแผลในกระเพาะอาหารตัว กินสดๆ ก็ดี ฮะ กินผักหลายๆ ละดีทุกคน กินน้ำมาแบบ ผักเปื่อยดีครับเธอ จำ หันดู ใส่เครื่องหลายๆ เนาะ ใส่พริก ใส่เครื่องหอม หนึ่งไก่ ใบมะกรูด แซ่บ ตำแจ่วกินกับลวกผัก ซดน้ำแล้ว ซดน้ำหนึ่งมัน บ่แม่น บ่ได้มื้ออื่น มื้ออื่นมีเอฟซีเอาแหนม น้ำมาให้ มื้ออื่นเอฟซีเอาแหนมมาให้เบา อัน โจอุดรทุกคน อยู่แซ่บว่าซั่น เพิ่นเลยเอามาให้ เจ๊ไซ แหนมเจ๊ไซคือเก่าน่ะ แม่น ฮะ ไป นึ่งไก่น่ะ เราใส่เครื่องไก่ใส่หยัง ใส่เครื่องเหรอ มันแซ่บ ปกติเขานึ่ง เฮ็ดน้ำจิ้มบ่ เนี่ยเขานึ่งไข่เลย นึ่งไข่ไปเลย ยังบ่ยาก บ่ต้องมีน้ำจิ้ม แต่เฮ็ดน้ำจิ้มก็ดี น้ำจิ้มส้มอะ น้ำจิ้มเปรี้ยว น้ำจิ้มแจ่วดอง แต่ว่าเขาน้ำจิ้มก็ง่าย เอาพริกผงกับบักนาว น้ำจิ้มแจ่วดอง แจ่วดอง แจ่วเปรี้ยว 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 น้ำจิ้มพริกดองนะ อันนี้เขามีอันแจ่วปลาร้าแล้วทุกคน เลยบ่ได้เฮ็ดน้ำพริก น้ำพริกดอง กินข้าวขาหมูนะ แซ่บ เข้าท่า แต่บ่ได้กินโดนเลย เขาบ่ได้กินโดนแล้ว แม่นบ่ ตั้งแต่ลดหุ่นเนาะ ยามใดสิได้ลดดอกหุ่นก็ได้ เว้าไปแล้วเรื่องลดหุ่น ให้มันกินดูไป ครับ มันกินให้เอาอีกแล้ว เจ้าสิบ่ออกกำลังกายดอก บ่ออกบ่ได้ดอก แน่นท้อง กินเลยเทื่อละหน่อย ว่านกับข้าวปั้น คลุกข้าวมัน แหนม แหนม แหนมคลุก คลุก โอ้ย ยัดเข้าไปคำหนึ่งบักใหญ่หนึ่ง แซ่บๆ เลย จ้ำน้ำกับนัวพี่น้อง ใส่ผงชูรสหลาย เกิดมาก็กินผงชูรสโลดเนาะ หมู่จักบ่ เอา จักละ ติดใจรสชาติไปแล้วเด้ นะบอก มันจะนุ่มเหรอ เท่าไรใส่เนาะ ผักกรอบๆ อื้อหือ นึ่งไปเปื่อยพี่น้อง แซ่บ ๆ แต่ว่าเปื่อยแฮงหลายก็บ่แซ่บเด้อ มันต้องแบบนั้น หยำกึบๆ จักหน่อย เหรอ กระดูกอ่อน ไก่ มันพุ่นเปื่อยแฮงหลาย เห็นบ่ ได้ยินเสียงมากระดูกอ่อน ขอผ้า โปะปะ โปะปะ ก็ยังหยำ แซ่บมัน แซ่บขนาด เห็นบ่เนี่ย กินสองคนพี่น้อง จักเบิดจักบ่เบิดดอก ก็ตามมา เครื่องเทศนะ บ่าวโจลาวเป็นอัน สด ลาวเป็นเครื่องบดขยี้เลยทุกคน น้ำมันเดียว มันเขียว น้ำ เขียวดี เขียวดีอยู่ มา ง่วง แซ่บๆ ว่าสิได้กินต้มอึ่ง ว่าสิได้กินต้มอึ่งไทขอนแก่นแหม ไทขอนแก่นบ่ ไทขอนแก่น บ่ได้กินซ้ำติ บ่ได้กินซ้ำ เออ เรียกแปดตัวท่าน แล้วบ่กล้าไปใกล้ดอก แล้วย้านผีดอก คันมีผู้บ่าวไปนำแน่ ไคแน่พะนะ เหลือ ไปได้เบิดคืน ไปได้เบิดคืน ไต่ได้เบิดคืน กบ อึ่งอะ คันมีผู้บ่าววะ จักสิไต่กบ จักสิไต่หยังล่ะ บอกฮอดแล้วพอได้ม่วนพี่น้อง แล้วเป็นคนเฮฮาเนาะ คนอารมณ์ดี คนม่วน คนอัธยาศัยดี เว้านัวหัวม่วน ซดจักบาด มา มาพี่น้อง กินหอมกัน แล้วก็นึ่งไก่ นึ่งไก่ใต้น้ำ เห็นบ่ ใส่เครื่องบ่ยากทุกคน ยังไง ง่ายๆ รู้ป่ะ นึ่งแบบบ้านๆ เฮาเลย นึ่งถ่าน ตะไคร้ เกลือเนาะ นึ่งถ่าน อันนี้เปียเขานึ่งถ่าน นึ่งถ่านแดงๆ คือสิเปื่อยดี ใส่เวลา มีแต่กรอบแกรบ หอมสดๆ เนาะ กระเทียม ตะไคร้ อันนี้เครื่องมันที่เตรียมเนาะ ใบมะกรูด วันนี้เฮาตำเลย กระเทียมกับตะไคร้นะ ตำใส่กันเลยให้มันแหลกๆ มันก็สิแหลกแน่บ่แหลกแน่หั่นล่ะทุกคน แล้วแต่ทุกคนมักส่ำใดนะ บ่มักอยากก็ปั่นเอาเนาะ บ่ต้องปั่นดอก ตำให้มันแซ่บ วันนี้ เครื่องมันมีหยังติ ปั่นกินมันออกบ่ เครื่องมันมีหยังแน่ติบัดนี้ อันแนวปรุงมันน่ะ อันดับแรกผงชูรส ของแท้ คันบ้านไผบ่กินก็บ่ต้องใส่ ทางนี้ใส่อันผงชูรส เกลือ รสดีนิดหน่อย เพราะมันกลมกล่อม น้ำตาลจักหน่อย เพราะมันตัดเค็มลงไป บัดนี้ก็ ตอนหมักอะ คุยจักบาดเนาะ ตอนหมักอะ วางใบมะกรูดลงข้างล่าง มันสิได้หอม วางใบมะกรูดลง แล้วก็เอาไก่นี่คลุกกับเครื่องปรุง กับกระเทียมตะไคร้ที่เฮาตำไว้เนาะ คลุกบัดนี้ คลุกแล้ว แล้วก็ค้างหม้อไว้ แล้วมันร้อน เฮาก็เอาขึ้นเลยนั่นแหละ นึ่งมันจักนาที นึ่ง เอา แล้วแต่ความมัก เนาะ ครึ่งชั่วโมงก็สุกแล้ว ก็อยู่ที่ไฟเด้ หลังจากน้ำเดือดนะ ประมาณครึ่งชั่วโมง แล้วก็จิ้มเบิ่งเรื่อยๆ อยู่ที่ตอนไก่พร้อม ไก่หนาก็บ่เกินชั่วโมงหนึ่งเนาะ บ่เกินนั้น คันโดนนั้นมันสิเปื่อยหลายโพด มันตัวไก่ เพื่อความชัวร์ก็นึ่งไปโลดทุกคน ว่าแต่อย่าให้น้ำแห้ง คันแห้งมันไหม้โลด แซ่บ ครับผม รับรองแซ่บ รับรองติดใจ เฮาเฮ็ดกินเองมันถืกใจเฮาดอกพี่น้อง เฮาไปซื้อเขาเจ้าก็จักเหนียว จักเค็ม จักหวาน จักอิหยังแหน่ แต่ส่วนมากเด้อ อันนี้เว้าในฐานะเฮาเป็นลูกค้าเนาะ สังเกตหลายๆ เทื่อ ไปซื้อแนวกินอยู่ตลาด แม่ค้าเขาเจ้าก็เฮ็ดแนวกินติดหวานเด้พี่น้อง มา เฮ็ดหลาย ติดหวานนะ อัน ซึ่งปกติแล้วเราไม่กินหวานกันอะ มากินเค็มเด้อ เขากินเค็มกับ กินเค็มไปกินนัว เขากินพอดี ซดกระบะ ครับ เขาเจ้าเฮ็ดติดหวาน ตำบักหุ่งจั่งซี้ คันเฮาบ่สั่งแซ่บนัวนี่ ก็ได้หวานมาได้บัด แม่นบ่ล่ะ เฮาก็เลยต้องเฮ็ดกินเอง ลำบาก สังเกตว่าร้านใดที่เฮาไปแล้วเขาเจ้าบ่เฮ็ดหวาน เฮาก็สิไปดู ลำบากมันแก้ม ไว้ อิ่มแล้วเด้บัด ใส่เอา ใส่เอา อิ่มแล้วเด้บัด ต่อท่า อ้าย สั่นน้องไปพี่น้องเนาะ เรียบร้อยแล้วครับคนนี้ ก็สิลาพี่ลาน้องไปส่ำนี้เนาะ คลิปนี้เนาะ ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อครับเด้อ โจอุดรเขยกุดจับ คือเก่าล่ะครับผม เหมือนเดิม ฝากกดไลค์กดแชร์ให้หน่อยเด้อครับเด้อ ฝากไว้ในอ้อมอกอ้อมใจพี่น้องนะครับผม ช่วยๆ กันครับผม สำหรับคลิปนี้ก็ลาไปก่อนนะครับเด้อ ไว้พ้อกันคลิปหน้าเด้อครับเด้อ สวัสดีครับ บ๊ายบาย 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 ขอบคุณหลายๆ เด้อครับเด้อ ขอบคุณหลายๆ เด้อครับ สำหรับคนที่มากดหัวใจให้นะครับเนาะ กดไลค์ กดแชร์ กดหัวใจให้นะครับ กดคอมเมนต์มาด้วยครับเด้อ บ๊ายบาย ไว้เจอกันใหม่คลิปหน้าครับผม บ๊ายบาย สิหาแนวแซ่บๆ มาสู่กินเด้อพี่น้องเด้อ